สวัสดีครับ อ้ายน้องสู่ผู้สู่คน พบพ้อกันคือเก่าครับ มื้อนี้ บ่าวศักดิ์พาเพลินก็สิพามาเบิ่งเห็ดที่เพาะไว้ครับ มื้อนี้ฮอดมื้อเก็บแล้วครับ เบิ่งเด้อครับ พี่น้อง ต้องไปเก็บเห็ดก่อนครับ มันต้องโยกหน่อยหนึ่งก่อนครับ วิธีการเพาะเห็ดเนาะ นี่มันจะหลุดออกมาแล้ว ผลผลิตครับผม วางไว้ สอง โยกอันนี้มันจักหน่อยหนึ่ง แน่ เพาะเองไว้แต่กินเองครับ นี่ครับ พี่น้อง ป้องปาย สวยงาม บ่ต้องซื้อเขาครับ นี่ สาม ส่ำนี้ก็ได้กินแล้วครับ ขอบพระคุณทุกท่านที่เข้ามารับชมเด้อครับ ขอให้ทุกท่านมีแต่ความสุขความเจริญ สวัสดีครับ ถ้ามักก็กดไลค์ กดแชร์ กดติดตามให้เด้อครับ ขอบพระคุณครับ